พี่น้อง ช่วงนี้หัวหน้าแมน จักรพันธ์ หมอลำขวัญใจแฟนๆ แมน จักรพันธ์ พาลูกชายเดินสายจัง พาต้าวเวฟ ต้าวเวฟ วรเชษฐ์ เดินสายจังพี่น้อง ก่อนหน้านี้ก็ไประเบียบเนาะ บัดนี้ไปขึ้นเวทีเสียงวิหค นก พงศกร แล้วก็เขียนว่าจังซี่ล่ะ มื้อนี้ผมสิพาต้าวเวฟไปฝากเป็นลูกชายพ่อนก พงศกร หมอลำเสียงวิหค ไปหาผมและลูกๆ นะครับ ว่าซั่นว่านั่นน่ะ โอ้ย ตาฮัก ตาแพง ตาแยง ตาเบิ่ง รูปหล่อเทิงพ่อเทิงลูก เป็นตาฮัก พี่น้องเอ๋ย เฮ็ดออโต้เอเตะ ไปฮอดเวทีเสียงวิหคก็สาธุ ไปไหว้อ้อยอครู ไปไหว้สิ่งศักดิ์สิทธิ์ อยู่หลังเวทีเพิ่น คุณพระพุทธให้มาบังหลัง คุณธัมมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อม พระอินทร์พระพรหมพระยมพระกาฬ เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีนาคน้ำ นางน้อยเมขลา ให้มากกมาบัง ให้มากั้งมาเหลี่ยมเด้อ ให้พ่อแมน ให้ลูกชายเวฟ โด่งดังปังๆ ไปหน้าเด้อ บรรดาคุณแม่ๆ ก็มาต้อนรับหลายๆ หน้าเวทีก็ได้ นำหุ่มนำหอมดีอยู่ นำซุกนำยู้ นำดันเอาลูกชายเวฟซุมเจ้าแหน่เด้อแม่ๆ เอ๋ย เวฟลาวก็มาโพสต์ว่าจังซี่ล่ะ ขอบคุณทีมแม่ฮัก และขอบคุณกำลังใจหน้าเวทีทุกดวงนะครับ ผมกับพ่อแมนรู้สึกปลื้มมากที่ได้รับเกียรติขึ้นเวทีเสียงวิหค นก พงศกร มื้อนี้หากผิดพลาดยังไงต้องขออภัยนะครับ ผมสินำข้อแนะนำมาปรับปรุงให้ดีขึ้นในอนาคต พุ้นน่ะ เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง บักหล้ากำแพง กอดแก้ว แก้วหมูตัน พันหมูดอนเอ๋ย เว้าดี เว้าม่วนตั๊ว มื้อนั้นก็ไปขึ้นเวทีระเบียบเนาะ พ่อแมนก็พาไปขึ้นเวทีระเบียบ ลาวก็ว่า โอ้ย บ่นึกบ่ฝันว่าสิบ่ได้มาขึ้นเวทีใหญ่ เวทีระดับประเทศ ตื่นเต้น พะนะว่า ขอบคุณพ่อเอะ พ่อแมน ขอบคุณพ่อแม่ๆ เอฟซี สู่ผู้สู่คน พะนะว่านั่นน่ะ ผิดตกบกพร่องอันใดก็ขออนุญาตบาดคำ สินำไปปรับปรุง ตอนมื้อขึ้นเวทีระเบียบก็ได้ ลาวเว้าดีอยู่พี่น้องเอ๋ย เป็นผู้มีความสามารถเนาะ มาอยู่กับหัวหน้าแมนตอนแรกน่ะเป็นผู้เดินสายไฟ เป็นผู้เฮ็ดจอ LED เด้ เขาจะว่าเป็นแผนกนี่ว่าอยู่ในกลุ่มของคอนวอยที่เพิ่นมา แต่เพิ่นดูแลด้านเดินไฟ เดิน LED แต่บัดนี้นี่ไปปีนอยู่เทิงเสานั่นน่ะ หน้าตาดี แม่ๆ ก็จะแม่นตาดีให้ แนมไปเห็นว่าควักมือมารับเอาทิป ก็ยังว่า ก็เลยได้โด่งดังมาเรื่อยๆ พี่น้องเอ๋ย ความจริงแล้วลาวบ่แม่นธรรมดาเด้ ลาวเป็นนักศึกษามหาวิทยาลัยราชภัฏอุดรธานี คณะมนุษยศาสตร์ เอกการดนตรี พะนะว่า เล่นการดนตรีได้สุดยอดเด้อ มื้อนั้นก็เล่นพิณโชว์ดีดพิณอยู่น่ะ อุ้ย มาเท่แต่ว่าดีดพิณน่ะ เป็นตาฮักตาแพง อีพ่อก็เอ่ย เป็นนักศึกษา ใส่ชุดนักศึกษาพุ้น ซ้อนท้ายอีพ่อไปใดบุ พ่อแมนเพิ่นน่ะนะ ให้ปังๆ ให้ดังๆ เด้อ คำแพงอีพ่อเอ่ย ให้ได้เป็นศิลปินโด่งดังอีกผู้หนึ่งของภาคอีสานบ้านเฮา ของประเทศไทยเฮา ให้มีแต่คนมักคนชมนิยมชมชอบเด้อ คำแพงอีพ่อเอ่ย เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ จะรอวันที่ต้าวเวฟดังปังๆ สุดๆ นะ พ่อใหญ่อึ่งเสีย เสียงเกินคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ